ศรัทธา พระเจ้าทันใจ ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรมในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์ องค์สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ อุบาสกอุบาสิกา FC แฟนรายก๋าน ทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของ FC ญาติธรรมแฟนรายก๋านทุกท่าน ตี้ได้เข้ามา แล้วก็เมตต๋าแชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของท่าน กราบขอบพระคุณต้านผู้อำนวยก๋านสถานี เจ้าหน้าที่ช่างเทคนิคทุกสถานี ขอบพระคุณญาติธรรมทุกท่านตี้ได้หื้อก๋ำลังใจ๋ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ ตุ๊ลุงในวัง เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ปะกั๋นเป๋นประจ๋ำตั้งแต่เวลานี้เป๋นต้นไป จะได้น้อมนำเอาเสียงธรรมะ แบบปื๊นบ้านล้านนา ภาษากำเมือง มาเตสน์เตสนาหื้อทุกท่าน ก็ต้องขอประทานอภัย สุมาอภัย สำหรับญาติโยมตี้อยู่ในภาคอื่น บางท่านก็อาจจะฮับฟังภาษาถิ่น ภาษาเมืองเหนือฮู้ บางท่านก็อาจจะฟังฮู้บ้าง ไม่ฮู้บ้าง บางท่านก็อาจจะฟังไม่ฮู้เลย ก็ติดต๋ามฮับฟังกั๋นไปเรื่อยๆ ฟังวันละนิดวันละหน่อย เดี๋ยวก็จะฮู้ ศึกษาค้นคว้าไป ก็จะเป๋นกำไรชีวิต สามารถตี้ฮู้ทั้งภาษาภาคเหนือ ภาคกลาง ภาคอีสาน ภาษาต่างประเทศ ภาษาอังกฤษ เราศึกษาได้ แต่นี่เป๋นภาษาถิ่น ภาษาตี้บรรพชนเราได้นำมา จะใช้ในถิ่นต่างๆ อันนี้ตุ๊ลุงก็ต้องขอแจ้งหื้อทุกท่านตวย วันนี้เจริญปอนเจิญป้อออกแม่ออกศรัทธานาบุญเจ้าข้าตังหลาย ได้สดับฮับฟังเป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นติดต๋ามเล่าธรรมทาดาฟังยังรัสธรรมเตสนา หงส์หินลำดับกั๋นมาแถมแล้วเล่า ผูกตี้สาม ต๋อนตี้สองเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งได้ตั้งจิตใจ๋เล่าธรรมทาดาฟังต่อไปไปหน้านี้แลนา ตะตา ในกาละยามนั้น อันว่าหกจายปี้น้องตุ๊กข์โศกต้องเววน ความกังวลมีมาก เพราะอาชญาต๋นป้อมาแส้งต่อกำจา เขาโศกาโศกไหม้แม้นบ่ไห้ น้ำต๋าก็ตก ยินกัดอกฮ้อนรีบ ดังผามาหนีบกับหิน หกจายยินตุ๊กข์ใจ๋แล้วลงห่อใจ๋ผาสาท ส่วนเจ้าราชปี้เก๊าจึงได้กล่าวกำจา ว่า อาโห โอยหนอ ตังหกเหล่าลา เจ้าข้าได้แหล่งหน้าอวดตั๋วหัน บ่ฮู้ตางผ่านไปหน้า ย้อนพระหน่อลาศรัทธา ได้ยุทธนาเข็ญฆ่า ยังยักษ์กล้าบาปหนา หมู่เหล่าลาหกปี้น้อง มาแต่งสองวัตตั๋ว ได้ฆ่ายักษ์ต๋ามัวผู้หยาบ บัดนี้นาบาปก็มาตัน ก็กุมภัณฑ์ตอบสายจักเบี่ยงบ่ายสันใด เฮาบ่ไปป้อก็จักฆ่าหื้อต๋ายความหน้าเป๋นผี ควรเฮาหนีดากว่าไปต๋ายเมื่อหน้า หากแควนดีจีวิตเฮามีเป๋นคน บุญต๋นมีบ่ต๋ายเน่า ล้างบ่ได้มา ล้างว่าได้แม่เฒ่าคืนมา ส่วนอัยยิกาแม่เฒ่าจักอยู่เล่าเมืองใด ยังบ่แจ้งใจ๋ฮู้ตี้ เมืองเผตเมืองผีอยู่ตี้ไหน บ่มีใผเล่าหื้อฟัง จึงบ่หวังได้แน่ ก๋ายกลับแผ่คืนมา ควรดีมรณามวยม้าง ก๋างป่ากว้างดงรี ยังแควนดีกว่าอันต้านฆ่าหื้อต๋าย ดูราเฮาตังหลายหกปี้น้อง อันได้เสพต้องเวรกรรมบาปมาปังตอบใส่ เพราะกรรมบาปฮ้ายจะหัน กั๋นหกกุมารจากกั๋นแล้วก็กาดแก้วลาหนี น้ำต๋ามีอาบหน้า ร้องไห้กว่านี้ไปก็มีแลนา อะถะมหาสัตโต ส่วนอันว่ามหาสัตว์เจ้า อากั๋นเสวยข้าวน้ำอาหาร แล้วต๋นแก่นแก้วคะนิงเติง มาล้ำเปิงใจ๋ใจ๋ ว่าจักไปเล่นหมากบ่า แล้วไหว้หน้าเตียวไป สู่เวียงใจ๋ยะยอง ไปเถิงห้องราชวัง ก็เปื้อหวังเล่นหมากเหมือนดังคาบล่วงแล้ว เจ้าหน่อแก้วหันเขาตังหกองค์เหล่าปี้น้อง ยื่นหน้าส่องมาหา ยื่นหน้าส่องมาหา แล้วเจียรจาสั่งมาว่า ดูรา เจ้าสหาย บุญเจ้าหลายมีมาก บัดนี้ความตุ๊กข์ยากเถิงตู ขอต้านจิ่งเอ็นดู ผายโผดหื้อป๊นจากโต้ษ ภัยยาแห่งปิต๋า จึงเอาว่าหื้อไปเซาะหาแม่เฒ่าจอมใจ๋ อันผีลักไปเมินมากหลายปี๋ หากนานมา กั๋นไปเซาะหาบ่ได้ ปอจักใส่ตันตกรรม จักกระตำร้ายราษฎร์ หื้อโดยขาดจาติอินทรีย์ ขอเจ้าผานีหมู่ข้า อันน้อมหน้าจอมหา ยังอัยยิกาแม่เฒ่า ได้ปิ๊กเมืองเก่าคืนมา จักโลมนากุณต้าน บ่หื้ออยากกั๋นสักประก๋าน หื้อสุขสำราญจุสิ่ง สุขล้ำยิ่งนานาแลนา ว่าอันตะตา ในกาละยามนั้น ส่วนมหาสัตว์เจ้า บุญมากเต้ากุมาร อันเขาหกคนมาวานยื่น น้อมจุคนพร้อมกั๋นขอเจ้าสบ บุญมากจึงออกปากเจียรจาว่า ดูราหน่อเต้า กำสูเจ้ามากล่าวนั้น บ่บิดควันมาหวั่นไหว บ่หลุดไหน บ่หลุดไหลมันเตี้ยง บ่บิดเบี่ยงไปมา ส่วนตั๋วข้านี้แลนา สังแลมากึ๊ดยาก บ่มีตี้ลำบากสันใด กันว่าข้าไปแต๊ไส้ ก็ลังว่าจักไปเป่าเสียดาย กันสายใจ๋เยียะเฒ่า พระแม่เจ้ายังมีจีวิต ก็จักติดตวยไป ก็จักเอามาหื้อได้ เยียะว่าเยียะไท้หากต๋ายเสียและกา อะหัง อันว่าข้ายินต่ำจ๊าเคืองใจ๋ แม่ข้าบ่หื้อไป ก็บ่ฮู้จักไปถามหน่อกูมารดาก่อนเต๊อะนา ว่าอั้นแล้วพระหน่อแก้วศรัทธา ก็รีบไกลกล้าปิ๊กคืนสู่ยังตี้อยู่ เรียนต๋นไหว้ต๋ามนต์แม่ไท้ ว่าข้าแด่แม่จอมใจ๋เป๋นเจ้า ข้าลูกเต้ามีใจ๋จักเดินนาไหวป่ากว้าง ดงตัน ดงด่านจ๊างพนาไลย เปื้อแอ่วไกลต่างเตศ แล้วแจ้งเจตดูจุประก๋าน แก่พระมารดาแม่เจ้า แม่ต๋ามดังเขาหกปี้น้อง หากขอเหนี่ยวน้องจุประก๋านก็มีแลนา ตัสมิง ขะเณ ในขณะยามนั้น ส่วนมารดาเจ้าแม่จึงกล่าวแก้เจียรจาห้ามปุตตาลูกเต้าว่า ดูรา หน่อเนาอ่อนน้อย ลูกแม่ยังหนุ่มน้อยเจ้าจี๋ อันว่าดงรีใหญ่กว้าง มีแรดจ๊างเสือมี ราชสีห์ตั๋วใหญ่ วอกก้างไขว้เต็มไพร ฝูงหมาในแล่น ฝูงหมาในแล่นจะแค่ เดินลัดแก่ในดง ตังผีโพงผีป่า ยักษ์เย็นล่าหากิ๋น เป๋นป่าดอยหิน ห้วยหาดน้ำตกตาดปูนกลัว มีตังฝูงงัวควายเถื่อน และแอ่วดันนาเปื้อนแสวงโจร เต้นหกยนต์เกิดกองเสือโคร่งฮ้องกลางไพร บางบินไปวะโว เย็นสะโศกกลางไพร ขอเจ้าอย่าไปเน่อลูกเต้า จงอยู่กับแม่เจ้าจอมขวัญ เฮาอยู่ตวยกั๋น บ่อึบอยาก บ่กั๋นอยากสันใด ขอจอมใจ๋เจ้าแม่ อย่าดันแก่ดงไพรเต๊อะเน่อลูกเหย ในกาละยามนั้นหนอโปธาบุญแก่ จึงขอกับแม่ก้อยใจ๋ ว่าจะขอไปอยู่ใจ๋ใจ๋ กับแม่ไท้มาต๋า เพราะเถิงเวลามาไขว้ จักได้หนอไท้สาวจี มาเป๋นเตวีฮ่วมห้อง มาเป๋นกู้ปอง แต่ปายหลังมายามนั้น ต๋นมารดาแม่เจ้า จึงอินดูลูกเต้ากุมาร จึงจะหวานอิงอ้อย ว่าดูรายอดสร้อยดวงต๋า ส่วนกำจ๋าแห่งเจ้า อันมาบอกเล่าลาไป สู่ดงกลางไพรเต๊ต้อง กั๋นจักไปแต๊ดังอั้น เจ้าหน่อจันปุตตา จุ่งไปถามอัยยิกาปู่และย่า หื้อหมดสังกาถ้วนที หื้อฮู้ตี้ควรไป แม่นเป๋นสันใด หากมีในหนังสือดีแห่งต้าน หื้อปู่อ่านก้อยดูว่าอั้น ยามนั้นเจ้าตังสองแม่ลูก กึ๊ดถ้วนถูกกำจ๋า จึงเข้าไปหาปู่ย่าเฒ่า แล้วบอกเล่าอาก๋าน ปู่ย่าหูยานฟังแล้ว หน้าผ่องแผ้วโสภา แก้มโศกาหม่นเศร้า เพราะกั๋วลูกเต้าพรากไก๋ สองเฒ่าไท้อินดู จึงเปิดดูจุประเทศ หื้อแจ้งเจตกั๋นไป หื้อแจ้งใจ๋กุมารา จึงผ่อโหราแบบเบาต๋ามแต่เก๊าโบราณ เฒ่าขงขวายหาจ้องเถิงตี้ห้องตังไป แห่งจอมใจ๋หลานเจ้า ส่วนปู่เฒ่าหมอดู เอาดินสอจูบบนแป้น เยียะหลังแอ่นหลับต๋า นับอาทิตย์มาเป๋นเก๊า ตราบต่อเต๊าเถิงเสาร์ ต๋ามปิ่นเต๊าแต่ไทย วางตั้งไว้เป๋นฐาน ลงเลขหารคูณเศษ ต๋ามประเภทโหรา ใคร่หัวขะขาสั่นเค้า ว่าแม่เฒ่ายังมีเปิ้น แต่เคราะห์ปี๋มาเป๋น แต่เคราะห์ปี๋มาไขว้ ราหูไก๋บังเงา ศุกร์กับเสาร์เป๋นตั๋วคาด อังคารปาดลัคนา จิ่งแสงจะบอกเหตุ บ่ดูรา บ่ดูกุมารน้อยเนตรจักไปดี อายุได้ 16 ปี๋ จักได้ลาภใหญ่ จักได้เมียไท้สามนาง จักได้นางไท้สามนาง ผิวงามบางบ่เศร้า กับแม่เฒ่าคืนมา สู่นคราเมืองแก้ว กั๋นคืนมาแล้วดีหลี หน่อบุญมีนาฏน้อง จักได้ต้องโศกา เพราะอาชญาเคราะห์ใหญ่ ต้านปดไปอินทรีย์แล้ว จักมีผู้มาโผด ได้เถิงยศยิ่งเซ็งสา ได้เสวยพระราด่านดาว ได้เป๋นเต๊านั่งเมืองขวางและนา อาก๋านหน่อโปธาเป๋นเจ้า ได้ยินปู่เฒ่ากล่าวต๋ามมี เจ้ายินดีจื้นยาว ปานดังลมหนาวถีบต้อง เป่าเปิดห้อง เป่าปัดห้องหัตถยา จึงรีบไก๋กาไปสู่ลูกเต้าหมู่หกใจ๋ ว่าดูราหกสายอาเคือ อันเป๋นเจื้อบุญขวาง บัดนี้ควรห้างจ๊างม้าโยธาแล้ว ไก๋กล้าต้องเต๊า ไปเซาะหาแม่เฒ่าแล้วแล ส่วนลูกหน่อเต้าหกใจ๋ ได้ยินกำเจ้ามากล่าว จึงหายโศกเศร้าโศกา มีหน้าต๋าจมจื้นใจ๋ ต้องตื่นยินดี จึงไปอัญจุลีขาบไหว้ ยังเต๊าไท้หน่อปิตา เปื้อขออำลาไต่เต้าสู่ป่าเศร้าดงนา เปื้อเซาะหาอัยยิกาแม่เฒ่า พญาเจ้าต๋นป้อ ได้ยินกำหน่อลูกบุตรา ว่าจักไปหายัง ว่าจักไปหามาตาบ่ มาต๋าแม่เฒ่า ส่วนเต๊าเฒ่าราชา จึงปงอาชญาหื้อห้างจตุรงค์จ๊างม้าลาย เสนาใหญ่แต่งพร้อมจัดแต่งซ้อมดาปัน แก่จอมหันขวัญบุตรา ต๋ามปิ่นเตาแบบ ปิ่นต๋าแบบเบา กั๋นแต่งดาพร้อมแล้วเล่า หกหน่อเจ้าปี้น้องใจ๋จื้นต้องยินดี ว่าจักสมเด็จทีแต๊เล่า จึงปาเอาจตุรงคเสนานำโยธาแวดล้อมแหนแห่อ้อมเป๋นปริวาร ขึ้นจ๊างสานตั๋วใหญ่ใส่ปวงคำใบกัง กัง ก๋างกังตังสัตว์คำยวะยวาบ ตังหอกดาบยาวรี สีนาฏมีพร้อมพร่ำพร้อม ตังดาบฝักคำแนะนำ เสด็จออกเวียงคำไป ก็มีวันนั้นแลนา โพธิสัตโต ส่วนปรมโพธิสัตว์เจ้าก็ขาบไหว้เจ้ามารดา แล้วอภิวันตา นบนอบประทักษิณสามรอบธรรมดาแล้ว สั่งอำลาแม่เจ้าตังสอง ป้อย่าเฒ่าสองขา กันสั่งอำลาแล้วก็ถือเอาดาบแก้วกัญไชย อันอินตามอบไว้เมื่อก่อน เจ้าน้อยอ่อนเอาใส่ถง แล้วก็กาดแก้วไปสู่ยังตี้อยู่ผาคำ แล้วกระตำสัญญา แก่ก้อนผาตี้ได้สั่งไว้จุอันอัน เสด็จนั่งเหนือหลังผาวิเศษ ก็กลายกระเป๋ใจ๋จง เกิดเป๋นหงส์ตั๋วอาจบินสู่อากาศปายบน หงส์ผายนต์เหลื่อมวะวาบ บินนำอำมาตย์เสนาฝูงโยธาปริวารไป สู่ยังสถานป่ากว้างหงส์ต้าน ดงด่านจ๊างหิมพานต์ พร้อมโดยกุมารตังหกปี้น้อง เขาลัดจ้องไพรสนากลางบรรณาป่าใหญ่ เป๋นป่าไม้นำนา ฝูงสัตต๋าน้อยใหญ่อันอยู่ไกลหิมตาง ได้ยินเสียงคางคืดคือดังอืดอือ เดอราราชโยธาอาจจอมทอง มาต๋ามก้องฮาวป่า เสียงจ๊างม้าหิแหน เสียงจ๊างแสนสะเคียน ฝูงรถเกวียนกลิ้งกว่า ฝูงรถเกวียนกลิ้งแกว่ง นั้นจุแห่งดงนา ฝูงมิกาหลบหลีก วิดเต้นผีกหกหนี หินในดงรีเถื่อนธรรม ตุ๊กต้าน้ำสละติสละสี เนื้อเบื่อมีมวลมาก หมูเถื่อนหากเป๋นจุม เสือโคร่งหุมอยู่ป่า เสือเหลืองล่าไปมา สิงหมิกาตั๋วใหญ่อยู่ขวางไขว่ในดง ฝูงจ๊างหลงเดินล่า และจ๊างอยู่ผากังแซม กระทิงแก้มควายเถื่อน นำกำแหน่เปื้อนทลาย เก้งฟ้านหลายมวลมาก เนื้อนกหากหลายพัน บินต๋ามกั๋นเป๋นหมู่ จับไม้อยู่ขานคาน ฮ้องเสียงหวานโกดก้อง โพนดะดกฮ้องเสียงวอน ต่อไปไปหน้านี้แลนา กั๋นว่าหนอโปธาเจ้าได้ยินยัง กั๋นว่าหนอโปธา กั๋นว่าหนอโปธาเจ้าเป๋นเจ้าได้ยินปู่เฒ่ากล่าวต๋ามมี เจ้ายินดีจื้นยาวปานดั่งลมหนาวถีบตองเป่าปัดห้องทะทะยา จึงรีบไกกาสู่ไปสู่ลูกเต้าหมู่หกจายแลนา โพธิสัตโต ส่วนปรมโพธิสัตว์เจ้า ก็ขาบเจ้ามารดาแล้วอภิวันตา นอบน้อมประทักษิณลาสามรอบธรรมดา แล้วสั่งอำลาแม่เจ้าตังสองเฒ่าสองขาก็มีแลนา บุปผาเผยเกศา แล้วก็นำปาเอาหงส์หินนั้นเล่า บินต๋ามกั๋นเป๋นหมู่ จับมาอยู่คันคาน เข้าสู่พนาปานป่าไม้นั้นแลนา บุปผาเผยเกศนาเลย หอมหื่นเผิ้งเก๊ากืนจมดวง ตอมตอตอมไต่ ตอหอมตอมไก่สะดวงดอก บินเข้าออกจมดวงในดงหลวงยาวยาน แคว้นดาวด่านหิมปาน ดอกไม้บานเรืองเรือ บานตุ๊กเมื่อหลายเหลือ หอมรสเจือพับป่า ลมปัดกว่าไปไกล เต็มดงไพรเถื่อนทอง ตุ๊กเต้ต้องพนาภัย ยุตั้งทะลงต๋ามใจ๋ ข้าคอยตุ๊กใหญ่น้อยลิงลาม ตุ๊กวันยามสนุกม่วน เสียงเล้าร่วนไปมา กลางดงนาหิมปานก็มีวันนั้นแล ตะมัตถังปะกาเสนโต สัตถา อะหะ สัตถา สัพพัญญู ต๋นเป๋นครูแก่โลก จักไขอาโภคบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนา เป๋นวรกถาว่า เต ทีฆะมัคคานัง กันตวา ทุวัง อะรัญเญ ปะเตสันตัง ดังนี้เป๋นเก๊า พระเจ้าว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นทะลงศีลใส สาโรจน์ 9,000 โกฏิ วิสุทธา อันมานั่งฟังถี่ถ้อย จุ่งฟังซ้อยนิยาย อันกฎหมายมานาน ยามนั้นเจ้ากุมารสมภารยังบ่แก่กล้า เตียวโลกลาสงสารปาง เมื่อเกิดเป๋นกุมารหนุ่มเนา เวลาแห่งเจ้าขับจ๋ำ ขี่หงส์ผาคำ ตั๋วอาจต๋ามลวงอากาศไปบน ป๋อมแก้มฝนเมฆฟ้า บินไปก่อนหน้าหมู่ริโปน นำเต้าหกต๋นปี้น้องเข้าสู่ห้องดงไพร โยธาหลามไหลแวดล้อม แหนแห่อ้อมเป๋นปริวาร ต๋ามดงด่านยาวยาน เดินลัดผ่านไพรพิกไพรพฤกษ์ ดงด่านลึกไพรนา ก็ไปเถิงมักกา แม่น้ำไหลเจี้ยวล้ำตางไขว้ เป๋นแม่น้ำใหญ่สุดต๋าม น้ำมหาสมุทราฟองลั่น นองเลิกลั่นไปมา เปิง ปื๊ดสะเปิงกั๋ว จักแป๋งขัวหาวไต่ หรือจักแป๋งเฮือไขว้ข้ามไป ก็สุดวิสัยหมู่ไพร่ เพราะว่าแม่น้ำใหญ่สากล ตางเตียวจ๋อนปุดขาด สุดกำกึ๊ดหากเหลือใจ๋ก็มีแลนา ตาโต เมื่อนั้นพระปรำโพธิสัตว์เจ้า จึงจากับเจ้าหกคน ตังรีปนมวลมาก และเสนาอำมาตย์โยธา ว่าดูราเจ้าตังหลาย หนตาง ก๋ายไปตังหน้า ก็เป๋นมิกาอันปุดขาด สูเจ้าอย่าบ่อาจข้ามไปได้ ส่วนเฮาไท้จักบ่อาจบ่สามารถอยู่ไปนาน ป่วยราชก๋านแห่งเฮาเถิงกึ๊ดเล่าก็เสียดาย สูเจ้าตังหลายมวลหมู่ จุ่งตั้งตัพอยู่ดงเขียว ต๋นข้าเองเดี่ยวน้อยนา จักไปจอมกว่าตวยหา ยังไอ้ญิกาแม่เฒ่า ข้าจักต้องเต้าไปคนเดียว ลัดดงเขียวไปนา กั๋นว่าบ่ปะเยียะแม่เฒ่า ก็จักปิ๊กปอกเต้าคืนมา ขอสูเจ้าอยู่ถ้าตั๋วจายก่อนแลนา กั๋นเจ้าสั่งจ๋าแล้วก็กาดเกี้ยวเหาะไปกับหงส์ใสศิลา ก็มีว่านั้นแลนา เมื่อนั้นต๊าวหกคนปี้น้อง ก็หื้อตี๋ก๋องฮ้องเป่า หื้อไพร่เต้าคนหลาย ได้แต่งมาย้ายแป๋งฮัง เขารีบแต่งสร้างแป๋งผาม เขาแต่งงามประรื่น แล้วอยู่สุขจื้นเอาใจ๋ เป๋นตี้อาศัยยังอยู่ตั๋วตุ๊กหมู่สมควร แล้วก็จวนกั๋นม่วนเล่นขับฟ้อนเต้นจ๊อยส่อเสียง มีมอโห่ฮ้องอะโห มโหสรพกองดงรี ตุริยะนนทีเกิดก้องดังตั๋วตองหิมปานต์ เปื้ออยู่ถ้ากุมารก็มีโดยนัยยะประก๋านดังกล่าวมานี้แลนา อะถะโข วัฒนกุมาโร นายโก อโหสิ มูลสัตถาสัปปุริสะตังหลาย อันอยู่ใหญ่เป๋นหมู่ ตกถ้าอยู่ฟังธรรมตะตา ในกาละยามนั้นหนอ พระเจ้าสัตถา ก็ขึ้นนั่งยังผาอันวิเศษ ผานั้นก็ก๋ายกับเปตเป๋นหงส์ ในบันดล ลบเจ้าสยองขึ้นฟ้ากลางหาว ดูเปิงเป่าใจ๋จาดังจักสอดฟ้าตาวติง ฝูงคนญิงเขาหันยินอัศจรรย์จมจืน ยอมือยืนสาธุก๋านว่าเจ้ากุมารน้อยนาฏ รอยว่าบ่ใจ้จาติคนดี หรือเป๋นหนอนรินทร์เจ้าฟ้า โอยศอาจกล้าลงมา เปื้อคุณนาผายโผด หื้อหมู่เฮาป๊นโต้ษภัยยา หลอนได้เท่าแย่ได้แล้วกว่านำมา ควรทำ ควรสังกาอัศจรรย์ หรือเป๋นคุณสวรรค์ลงมาโผดอันจา ฝูงเสนาอำมาตย์กล่าวถ้อยวาดสรรเสริญ หน่อบุญเรืองโพธิสัตว์เจ้าก็มีวันนั้นแลนา ส่วนพระโพธิสัตว์เจ้าองค์หนอดเนาโพธิญาณ กั๋นขี่หงส์ญาณวิเศษเหินไปในอากาศเวหา ดังนาวาเตียวต้องข้ามห้อง ข้ามมาห้องต้องสมุทรสาคร ข้ามดงดอนป่าใหญ่เหนือคุ้มไม้เครือเขา อันเป๋นตี้กวนเก่าเสพสู่แห่งหมู่เนื้อมิกา เปื้อพยัคฆาและจ๊างอยู่เสพสร้างหน่อดงรี ยักขินีอยู่ป่าจักเข้ล่าเตียวจร งูเห่านอนจูจ้องอยู่ถมท้องไฟอื้อ สนุกฟักเฟื่อนา สนุกฟักเฟื่อเนนม จื้นเจยจมมีมากหมู่ เนื้อหากอาศัย คราวตังไกล 60 โยชน์ เนื้อนกโสดโจมบาน ส่วนเจ้ากุมารหน่อเนาอันเป๋นหน่อเจ้าตัสสะปน เสด็จไปบนอากาศ ก็สัตตาวาสเล็งหัน ยังเมืองกุมภัณฑ์ดาวเขต อยู่ไกลเขตดาวภัย เล็งหันไกลสุดผ่อ เจ้าก็บินล่อไปหา ก็มีว่านั้นแล ตะมัตถังปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูต๋นเป๋นครู แก่โลกนำสัตว์ข้ามโอฆะสงสาร เถิดเถิงนิพพานเวียงแก้ว พระต๋นแก้วจึงเตสนา ว่า ตะตะมหาราชา ตัสสะวัตติ กุมภัณโฑ โหติ ดังนี้ ภิกขะเว ดูกราภิกขุตังหลาย อันว่าเมืองยักษ์ตี้นั้นนา มีพญายักษ์โสดเป๋นต๊าวโยดผาบธานี มีลูกสาวสะหลีหน่อน้อยเป๋นตี้ใฝ่ฮอยจอมใจ๋ แห่งยอดไทยธิราช จื้อว่านางน้อยนาฏมุขวดี เป๋นสาวจี๋ยอดแย้ม ดังติ๊บแต้มเมืองสวรรค์ งามสมภารวิลาศกว่ามนุษยชาติเมืองใด บ่มีผู้ใดเปียบได้ ลุ่มฟ้าใต้อาจเซ็งสา งามดังกัญญาฟากฟ้า อันอยู่แหล่งลาตาวติง ห้างเหล่าคิงงามแลบล้วน เนื้ออ่อนอวลสุขุมาน ผิวบิบานผิวผ่องคิ้วก้อมก่องธนูอินทร์ สองต๋านิลดังต๋าเนื้อ อันเกิดมาได้ 7 วัน สะหลีโสภณใสส่อง ยามเมื่อนางต้องเตียวไป สองแขนไกว่องอาจ ดังจ๊างเกลียวราชไกว่งวง เนื้อนางนวลอ้วนอ่อน งามจะจรสีใส สมนางใบปูนงืด แม่นอยู่ตี้มืดก็หากขาวใสแลนา ตัสสะมิงคะเน ในขณะยามนั้น เจ้าหน่อจันทร์วัฒนกุมาร อันขี่หงส์คานบนอากาศเล็งหัน ผาสาทเมืองยักขา ส่องวรรณาวาวาด งามดูอาจแสงสี หนย้องปี่จ้อฟ้า จิ่งสะเพาะนาไปหา สุวะเวไชยาผาสาท โดยอาณัติราชหงส์หิน แล้วบินลงผาสาท หื้อยักษ์แห่งยักษราชยามเดียว ส่วนยักษ์ต๋าเขียวเฒ่าแก่ สัตต๋าแผ่เล็งหัน ยังเจ้าโสภณงามยิ่ง มันจึงถามว่า ดูรา เจ้าหนุ่มเนา งามดีรูปสมสะหลีวิเศษ นามมาเปศจื้อหรือจา ต้านเดินมาจุจอดเข้ามาฮอดเมืองเฮา ลัดดอยเขาเหล่าป่า ก็เตี้ยงว่าเป๋นอาหารอันเป๋นอันมันหวานแก่กูว่าอั้น ยามนั้นหนอบุญจูน้อยหนอ ลาพญากล้าเร็วไว เจ้าจอมไตรจิ่งจ๋ากับพญาเผตผีดังราชสีห์ ตั๋วประเสริฐแต่ก๋ำเนิดมิกา อันบ่แข็งกล้าต่อเนื้อตังหลาย เจ้าก็ผายสีหนาฏ กล่าวองอาจกำจ๋าว่า ดูรายักษราช เฮานี้หากเป๋นมนุษย์สา อยู่เมืองปาราใหญ่กว้างแสนสวยจั้งธานี พญาปุรีเป๋นเจ้า หื้อตะหื้อไต หื้อตั๋วข้าเต้าจอมหายังอัยยิกา แม่ย่าอันผีดิบลักว่าเอามาแต่อดีตาเมินนาน เฮาเป๋นหลานจิ่งไต่เต้าเซาะหา แม่เฒ่าปิ๊กขึ้นมา เฮานี้เป๋นธุตา คนใจ๊แห่งเต้าไท้ผู้บ้าน บ่ควรเป๋นอาหารแห่งต้าน เพราะเป๋นคนผานใจ๊กำไผบ่ใจ๊ เพราะเป๋นคนผานใจ๊กำไผบ่ใจ๋ดำเข็ญฆ่า หื้อความนาลาต๋าย บัดนี้ผีพรายกำเศร้า ปอยมากล่าวกำจ๋า จักกิ๋นเหล้าราอ่อนน้อย ต้านกล่าวถ้อยบ่จอบ บ่ประกอบโดยกองธรรม เฮาขอถามดูแต๊ จุ่งกล่าวแก่กำมา ว่าพระมารดาต้านเต้า ตกอยู่เด้าแดนใด ต้านยังได้ฮู้ข่าว จุ่งจักกล่าวปันมาพ่องเต๊อะนาว่าอั้น มหายักโขปิ ยามนั้นพญายักษ์ใหญ่ได้ยินพระหน่อไท้มากล่าว ยักษ์ปู่เฒ่าต๋าใส มันร่ำเปิงใจ๋ ข้าคอยว่าจายหนุ่มน้อยนี้นา บ่ใจ้คนธรรมดา ต่ำยอบหากประกอบเจ้าต๋นบุญ เป๋นหน่อพุทธังกุลวิเศษ จะเดอะจิ่งเดินเตศน์มาเถิง สู่แดนเมืองกูนี้แลกา กั๋นปู่ยักษ์คะนิงแล้ว จิ่งลุกจากแต้นแก้วอาสนะ แล้วเข้ามาสู่ใก้ตี้หน่อไท้นงไว้แล้ว จุ่งเอามือเข้าไปสู่ผาสาท หื้อนั่งบนอาสนะ อันโสภาปูราดงามสะอาดเจียงคาน หื้อเจ้ากุมารกิ๋นข้าวอาหาร มีรสหวานต่างๆ หื้อได้สว่างสุขใจ๋ แล้วผาสาไหลตี้ถ้อยกำใหญ่น้อยหลายประก๋าน ว่าเจ้ากุมารบุญกว้าง อันเดินต้าตางแดนไก๋ เปื้อสอดไส้ต๋ามหายังอัยยิกาแม่เฒ่า ผีดิบลากเจ้ามานาน ข้าบ่ฮู้ข่าวสารมาแต่ก่อน ข้าบ่ห่อนได้ยินมา กั๋นกูพญาฮู้ข่าว ก็จักบอกเจ้าต๋ามมีแลกุมารเหย ยามนั้นอันว่าหน่อโพธิสัตว์เจ้า อันนั่งเบาเหน็ดเหนื่อย ยินกึ๊ดเมื่อยนักหนา ก็ยกป่าตางแห่งเจ้า ขดคูเล่าไปมายามนั้น พญายักษ์เฒ่าสัตตาหันฝ่าตี๋นแห่งหน่อภูมินทร์เป๋นเจ้า มีฮอยฝ่าเต๊าเป๋นลาย ยักษ์ผีพรายแก่เฒ่าจึงฮู้ว่าเป๋นพระบาท เป๋นรูปผาสาท ขบรรดาบันมันอัศจรรย์ใจ๋มีมาก ยักษราชคะนิงใจ๋ ว่ากุมารผู้นี้ใส บ่ลางเป๋นได้ บ่ลางเป๋นภัย เป๋นได้ตังหน้า หากเป๋นจ้อฟ้าสัพพัญญู หากเป๋นหน่อฟ้าสัพพัญญู ขงจุมปูโลกไต หากจักได้ผาบปัทวี บุญต้านมีมากกว้าง สะสมปันสร้างมานานกู้ จักหื้อนางนงครานหน่อนาเอา อันนาเป๋นสายผ้าหน่อเนื้อ เป๋นภริยาใฝ่เอื้อเตียมแฝง กับเจ้าบุญแป๋งศักดิ์ใหญ่ อันเป๋นหน่อไทยสัพพัญญู กันคะนิงดูแล้วจึงกล่าวกับหน่อแก้วโพธา ว่าดูราเจ้าลูกฮักป้อ อันเป๋นแก้วหน่อสายต๋า กาละเวลานี้ก็ค่ำต๋าวันตกต่ำลับดอยไป แม่นเจ้าสายใจ๋น้อยหน่อ จักไปต่อตางไก๋ ก็จักไปบ่ฮอด เจิญเจ้ายอดยังเซาในเมืองเฮาคืนนึ่ง กันต๋าวันขึ้นมา พูกเจ้าพระหน่อเนาก้อยไปประก๋านนึ่ง ใส่ความคะนิงแห่งป้อมาลำเปิงต่อเจ้าหลาน อันเป๋นกุมารน้อยหน่อ กูฮักต่อสายต๋า ดังเกิดมากับอก บัดนี้บุญปกมาไขว้กูป้อไทยยักขา ก็ยังมีกัญญาลูกน้อย เป๋นสาวสะดอยซอยเจ้าจี อายุ 15 ปี๋บ่น้อย กั๋นเจ้ายอดซอยมีใจ๋จง ความประสงค์ใคร่ได้ กูป้อไทยต๋นป้อก็จักมอบต่อหื้อหลาน เอาเป๋นเมียงามใฝ่เฝ้า เอาเป๋นเมียแห่งเจ้าดีหลี ว่าอั้นก็มีวันนั้นแลนา นิทธิตัง ขียะสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา หงส์หิน ผูกตี้สาม ก็อวสานแล้ว ขึ้นสู่ยังผูกตี้สี่แก้ว มาเถิงผูกสี่ต๋อนตี้นึ่งแล้ว ขอวางลงก่อนแลนา ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องหงส์หิน ผูกตี้สามจบลงไป แล้วก็ขึ้นสู่ผูกตี้สี่ ต๋อนตี้นึ่ง วันนี้โดยเวลาเหลือแถมน้อยนิด ก็ขอโป่งวางไว้ ก้อยฟังกั๋นต่อไปในวันหน้าวันต่อๆ ไปเน่อ โอ้ เรื่องราวก็ม่วนงันสั่นเล้า เก็บแกะก้อนไกเอาเน่อ ในสารธรรมเรื่องราวต่างๆ ในต๋อนนี้โพธิสัตว์เจ้าวัฒนกุมาร ได้นำปาเอาหมู่ลูกตึงหกคนของป้อพญา ปากั๋นดั้นด้นเข้าป่าไม้ไพรสน เปื้อไปเซาะไปหาเอาแม่ย่าเฒ่า ต๋ามกำบอกเล่าของป้อพญาปรันตปา ใจ๊ไปเซาะหา แต่แต๊ตี้จริงแล้ว ป้อพญาอยากจะทดสอบภูมิผญาปัญญาวิชาความฮู้ ปารมีของลูก ลูกตึงหกคน ดังตี้ได้กล่าวไปแต่ต้น ตึงหกคนก็มาขอเปิ้งสมปานปารมีธรรมของวัฒนกุมารโพธิสัตว์เจ้า หื้อนำปาไปเซาะหากำเต๊อะ ในต๋อนนี้ตึงหมู่ตึงมวล อันมีวัฒนกุมารก็ขี่หงส์หิน ทะยานไปนำปาเอาตึงหกจาย ดั้นด้นป่าไม้พร้อมตึงเหล่าเสนาอำมาตย์ไป บัดนี้ไปเดินต้าเดินตางไปเถิง ไปปบไปปะ แม่น้ำคงคาใหญ่กว้าง ครั้นจะข้ามไปเน้อ ก็จะลำบาก โดยเฉพาะแล้วก้าตั๋วของโพธิสัตว์เจ้าวัฒนกุมารบ่มีปัญหา แต่ตึงหกจาย ตึงเสนาอำมาตย์เหล่านั้นจะข้ามไปบ่ได้ เพราะฉะนั้นโพธิสัตว์เจ้าวัฒนกุมารก็เลยตัดสินใจ๋บอกหื้อตึงหกจาย แล้วก็เหล่าเสนาอำมาตย์ว่า โอ้ ต้านตังหลาย ถ้าบ่อั้นนี่เฮาจะบ่ได้เนาะ มันจะจ๊า กว่าจะมาแป๋งขัวแป๋งสะพานแป๋งหยังข้ามนี่ บ่ได้กิ๋นอะ เฮ้อ เผลอๆ ต๋ายก่อนก็บ่เถิง เอาจะอี้ ต้านตังหลาย แป๋งตูบแป๋งปางพักยั้งกั๋นรอข้าอยู่ตี้นี่ ข้าจะไปคนเดียว ถ้าปะก็จะปิ๊กมา บ่ปะก็จะปิ๊กมา เอาจะอี้ดีกว่าเนาะ เมื่อตกลงก็จะอี้ ตึงหกจาย ก็นำปาเหล่าข้าทาสเจ้าบริพารแป๋งตูบแป๋งปางพักจอดยั้งกั๋นรอโพธิสัตว์เจ้ากั๋นตี้ต้าหั้น โพธิสัตว์เจ้าเมื่อสั่งเสียหยังเรียบร้อยแล้วก็ขี่หงส์ทะยานไป ข้ามแม่น้ำไป จ๋นกระทั่งไปเถิงเมือง เถิงแดนพญายักษ์ เถิงแดนยักษ์ปู๊น ก็เอาหงส์ลงจอดเมืองพญายักษ์ พญายักษ์นี่ก็ โอ้ มีลูกสาวตวยแหม พอลงจอดปุ๊บ ก็ไปถามพญายักษ์ ถามตี้มาตี้ไป ถามสารทุกข์สุขดิบกั๋นเหียก่อน แต่ว่ายักษ์ตั๋วนี้ เถิงแม้จะเป๋นยักษ์ แต่ก็มีผญาปัญญา พินิจพิเคราะห์พิจารณา ว่า โอ้ บุคคลตี้มานี่บ่ใจ้สะน้อยเนาะ เฮาอยู่เมืองป่าเมืองยักษ์ลึกดึกเข้าอย่างอี้ ยังมาได้อยู่ ถ้าเป๋นคนธรรมดาสามัญจะเหลือเหรอ กระดูกกระเดี้ยวก็บ่เหลือ เรียบร้อยก่อนจะเข้าสู่ป่าละ ปากตางปู๊นก็บ่เหลือละ แต่นี้ดั้นด้นมาเถิงนี่แสดงว่าบ่ใจ้บุคคลธรรมดาแน่ ต้องเป๋นผู้มีบุญ ต้องเป๋นผู้มีวาสนาหยัง แล้วก็พญายักษ์นี่ก็มีลูก อย่างตี้บอกไปตะกี้ ลูกสาวเปิ้นจื้อว่ามุขวดี ดูแลกั๋นอยู่ในเมืองนี้มีความสุข เมื่อกึ๊ดจะนี้ พิจารณาดูแล้ว พญายักษ์แตนตี้จะจับจะยับโพธิสัตว์เจ้าวัฒนกุมารกิ๋นเป๋นอาหาร ตรงกั๋นข้าม ฟั่งไปจูงแขน ก๋ำแขนมา แล้วก็ถาม ตี้มาตี้ไปเป๋นจาใด ใจ๋นึ่งก็หันปบมันเปิงใจ๋ บ่อยากจะกิ๋น อยากจะมีความปฏิพัทธ์ มีความอินดูสงสาร อย่างตี้ตุ๊ลุงเกยบอกไป คนเฮาถ้าบุพเพสันนิวาสบารมีธรรมได้สร้างร่วมกั๋นมา หันหน้าทั้งๆ ตี้บ่ฮู้จักมักคุ้นกั๋นนะ มันก็ตึงใค่อู้ใค่จ๋า ใค่เป๋นเปื้อน ใค่เป๋นคนฮู้จัก อยากทำความรู้จักเนี่ย ตรงกั๋นข้าม ถ้ามันเป๋นกู้อริกั๋นมานะ มีก่อ ป้อออกแม่ออกศรัทธาญาติธรรมเฮา บางเตื้อบ่ฮู้จักเปิ้นนะ บ่เกยหันหน้าหันต๋าเปิ้นนะ เออ หันปบ บางต้าน โห หาหยังมาจังบ่าห่านี่เง่า แกนตับแกนต๋าบ่เฮ้ย บ่ถูกจะต๋า เนี่ย มันก็มีนะ อันนี้เหมือนเดียวกั๋น ยักษ์หันโพธิสัตว์เจ้าวัฒนกุมาร เป๋นบุญบารมีของเปิ้น ก็ฟั่งมากำแขนไปอู้ไปจ๋า สนทนาต่างๆ นานา แล้วก็พร้อมกั๋นนั้น ก็ เจิญหื้อไปพักหั้นก่อน ยังบ่หื้อไปไหนเตื้อ ค่ำมืดละ และป๋ายบ่ปอก็จะยกเอามุขาวดีหื้อเป๋นเมียแหมกำ เรื่องราวจักเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป วันนี้หงส์หินโป่งวางไว้แต่เพียงเต้าอี้ก่อนเนาะ ฟังแล้วก็เก็บเอาเนาะ สาระมีเรื่องราวข้อคิดดีๆ ก็มีหลาย ก็เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันตวย วันนี้เวลาหมด หมดเวลา ขอนำรายก๋านจากทุกท่านไปก่อน ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ